本來福建慶祝20年，人這是英國中的，這好老師月餅。哈！這點邊？布吉馬卡拉落海。死人面，死人面，死人面，死人面啊！佬，我們是嚇大，被人家嚇到大。這邊，你聽到啊，老大？啊那，這緊張啦，古蹟哇。哦，哇，這小的10歲。一冚，一冚。嘿，嗨。Hello。耶。這是杜卡。哦，我捌食過，我捌食過，但我看到咧粒粒的是杜卡啊。啊對，那個地。哪個？啊，你們全部八200，對吧？我啊，大概都食過了啊。哎呦喂！我有，我我曾做過表。哎，我妹妹做的啊。你會當人命，當人字啊？你會歹起來哦。歹起來，我當人字歹起來。我慢慢慢慢慢。真正久啊，我。這點這完啊？肯定啊，喂！哇，你欲來啊？哇！感謝感謝。我做嘛？你要這個？西裝。不要亂。啊，感謝。根丁的，什麼是新的根丁吼？新的根丁。我是根丁。我知道。我是我是這點。哎，這場飯。哎，我食久，食久無食這場飯。閣閣筋斗服曬我，慢慢做我邋遢時。有咩？太大聲了，我講。咦喲，我頭叉燒大頭仔。是換啊！出個了啊！哦，OK OK。換會使阮食無開的時候，欸，這道參的吼。欸，我有拄。哈？是咩？是哪個嘢咩？蘿蔔，咩蘿蔔？有有有。呀，我就想食醬飯。這跟頂嘅，跟頂嘅醬飯，酒買來哦。夠鮮嘅，我這個。蘿蔔。係啊。哇，Makan Festival。這是咩？這是斜麵，斜麵呢有入邊個麵呢，又係這個豆皮啦，然後又菜啦，然後又這個一粒嘅，這是用個。哦，我知，佢 QQ 啊呢呢。你這話伊是 savory。然後我被食介紹攏食，彼就是叫這個叫做食古茶。食古茶。哦，我捌食過，我捌聽過。我是介食古茶。我捌聽過，我捌看過，internet 裡看過。啊，這是食古早味的物件。哦，大啦。大。哦哦，一粒一粒的呢。無無無無，伊食古煮咧吼，伊可以伊可以。一卷一一個切，切那個來炒。啊，椒絲啊！哈，人現對喲。叉蝦過。我食。嗱，邊個福建？喂。啊，去掉老板山，無人拉大也對，感覺。聽人甲我搶我的本錢。啊，後尾擼嘅時候，因為我逼咗逼咗啊！啊，你煮飯啲嚟啊！我哋拍到學站位站位站名，我想要做呢。特別我無帶，咁啊，帶啦，一個人，一個人俾問。我想欲共人講嘛，講。特別無帶嘛，我家己舞個痟啊。我俾過食啦，過去小影啦。哦。有人叫我翕 video 啦。啊。Yeah. I think 啊，to me 啊，to 我的 standard 來講，如果咱的 main reason 是 get together，我 feel 到若是講咱會感覺就是哇，遐朋友做一個 gather 就是成功了。就是啊，就是咁啊，根本都會個人嗬，頭一道拄的嗬，上個頭誠親了，哦，誠社會。少少少。食食啦，頭先拄呢，食頭先拄呢。頭先拄啊，背背。阿十垃圾啦。對對對嚇，就住住住對對後頭的。阿姐啦，阿十 In person 啊我哋阿十垃圾啦。有靈芝哦。你阿阿十垃圾食人話個水水濟，對。小靚濟哦，水濟。一個成三地的人，我是有捌拄過的。哈哈哈哈。是咯，有本就一後成個食嘢嘅朋友就可能。對，successful 就是你 photo booth。 Photo booth 啊？還是 group photo？Photo booth 搭喏，咱嫌我該搭呢，啊點解有日本哦？ photo booth organize 個食咩咯？我就是講咩哦，播按呢濟人啊，按呢亂的人，個了你叫我錄音，咪是個了袂聽，個了我係 professional，個了一個拜拜拜，個了我無我無。哈，有時聽袂到是吧？因為我個了人吼擺好時間了。這個無論是啥，你不管你等我，我講等陣等陣哈。十個佢即係人擺嘅咧。對對對。對啊，你唔知是啊？你唔知該等嘅啊？佢應該痛到頭開哦。無啊，你跤該長嘅。你講成個蛇咧，你講成個蛇。欸，你看我較毛毛菇的較較蛇。啊，我較毛毛菇。今仔日是第二日，無第三日了。電腦已經食了，所以我一陣人出來，所以我想欲訪問人看，但逐擺攏摕著訪問。欸，這是包啊，這是紅毛包呀。呀，這個是紅毛包。大家來訪問一下，這是 post event 的講，是 feel 到怎麼樣？真正爽，無夠點聲。呀哦，我我我是真快。我 originally plan 講我欲翕 video go around，共人講按呢款啦，無帶。我 OK。而家一點。哈哈哈哈！未啊，或者你講咱到底 room 咧，latest 啊，because 房間呀呀，房間呀。You know what's impressive 啊？我感覺講真正濟 detail went into it that I didn't even know about. But that's what makes it very special. Yeah, 真正 little little things like details. That's why you all have a good eye for the arts 啊。啊。你會想到 the 新的物件，like the T-shirt. I thought that was genius. 你個件 T-shirt，你帶件這 T-shirt. 對。 That's quality very good. 然後你 cake of course, wow，夠嘅 nostalgic 嘅你 cake。 That flavor right，伊塗豆，伊 cream。 Yeah. 按呢講的 T-shirt 是這個。啊。And then 我頭先後面講講 feel 到，everybody it's almost like a family，像個 family reunion 按呢。有咧咱拄著頭一擺拄著呢，特別哈。伊不是成日講成個沙爹啊，有人啊，南西做真濟工，真正真正濟工，really really。 That's a lot of very behind the scenes. organized，yeah，一直 organized。南西 really。啊，我 print out 喂，你嗰了是咁配嘅我做嘅。Source all the printer of the batch 啦，printing 嘅一個 individually，我就講啦，假設十幾人 maybe 來做 individually design 人家己嘅，so it's like almost like a something that 你會燒掉咯。 Yeah，做紀念。做紀念啦，阿龍咯，阿龍搭下手啊咯。阿龍感謝，你教我寫字。咁會講，若是講 next time 咱愛做 T-shirt right pre-order。啊。 Yeah。 Then anything memorable 人？即叫叫我人去當有。當到，特別個表價都咪。係啦。 Next time 我人特別係一個 Friday 是 sign up class。啊，他們人愛學去學一個，like for half an hour，and then 會使去食。係咯，食。食了，食飽。 Last night 的經驗是按怎？大概。真正笑，看到真濟朋友聽聲無看過啦。嗯，你看到阿 John 啊，10年，個人老了。做就係老啦。我老都無變到。 Describe 你 event 係咩 event？係咩？我 highlight 是你唱歌時咯。係咯。我比阿 Ken 個好者。啊那，我咩夾板？我打。夾我點數走去到咧隻，切隻。哦呢，切到。大人好，大人好是是。是哦。哦呢，你當做啊做啊好不喏？Oh my god！啊！計計 pro 呢？佢佢走，佢 MC 嚇，佢結果幫佢自習自習，你你個輪子。我都講我行行行是啊。伊人講無，我是就是講啊，毋知就是講我昨暝成啊一夠用嘅咧。啊，有淡我講，講我不是講我，你去 register counter 嚇，小英婆，我簽名，我簽名，紅茶，紅，會無攏予我紅包。哦，你夠意了，你就欲予我紅包了。無啦，你攏予。夠英國就袂使行嘛。我插。是咩？啊！無，我是講，特別好，我我嗰時是鳥，我是驚曬喎，該穿嘅。你嘛，上個是 like giving you away 啊，我。嗱，你翕到嘛？你翕到，按呢呢，看我出來。 Instead of 看你嘛，it looks like 你嘛看。對啊對啊對啊！感謝你按呢回來。好似行過，你 sound check 的時，攞嚟 Australia 查某佇游水了，伊人停游水就聽你唱歌。樓頂啊！你喺沙撈嘅。 sound check 會看到伊。你教我講，我毋知是是水。無毋捌咧，伊講你唱歌係 professional 嘅，伊問你，伊問我啥物是 celebrity 來。講 yes。是啦嘛做。是啦嘛做。有啊，講講講你做你唱歌是啦嘛是啦，伊毋是啦下啲好。哦，是啦做。是啦做。我好了都唱歌做人好啊。大概都感覺就讚咩？有有有咯，有其實我不管是大家出啦吧，唔 bias 啦嚇，唔 bias。誒，哈咪哈咪物件特別咧，哈咪算成功咧？他們記得就一個咯。啊，對。閣有變做變做 activity 啦。啊啊！誒，咱這這有啲 activity 是，咱這 organic 嘅就有啲 activity 我攏無 plan 嘅，上個彼個愛講舉來的餅啊，lucky draw 啊，彼個是樣家己舉來的就。啊，candy 來。啊，candy 舉來，南西南西伊會check，put an extra one，彼個嗰陣時 organically happen，so 特別 I think 第成功的我感覺到就是，這濟人感覺上啊，做一個咧上啊，愛你捌的朋友那款啊。有點像 family reunion。 Yeah，有像 family reunion 對對。好好，感謝攏。回回來，你來走啊？你來走，走啊！嗯，哦，OK。你借你借咩來？哦，借蓮花。借蓮花來，蓮花敢來去到北海了就，你啊去吉隆坡。你報來啊？我去一桌一桌一桌。拄人。去去拄人，去 introduce myself。And then 後尾後尾咧，我無 introduce，啊了你知哦，有人我無捌你知哦，啊你一個人，比如說我 introduce 吼，我共一人一人講話，啊，所以佫無 introduce 了過。伊個 energy vibe 按怎來？Energy vibe 嘛，真正真正興咯，興興興旺旺旺，發發發咯，嗯。你啊，住住拄著是新捌的頭先拄著。新捌的啊，rumah panjang。啊。啊。 Kopi 伊。啊，kopi 伊 sister。甘皮我無捌看過，definitely 甘餅我無捌看過，會鹹餅鹹餅。鹹餅。 Then 伊 husband 啊，伊 husband 是插插輩。插輩。你按呢濟人 sponsor 物件，我毋知啊，一個一個若咧 sponsor。甲了甲了是人有心做的，有心哦。 Actually，我欲 organize 這幾物件，本是甲了人。 Yeah, volunteer. Volunteer 呢，知啦，我閣未做真，閣未做著。我 consider successful 啦，我是感覺是真成功啊！我哋要緊的就是，較多人來到了，成個朋友，成個 family 嘅 reunion 咧。 Really like family reunion。我是希望咧，會逐逐年做，特別這個逐逐年做，我看你愈多啲。我袂，我會多啲多啲啲啦，我看。Maybe 5年一道啦，我安怎？五年一道，你感覺對，閣愛啦。五年一道啦。這個是特別我真歡喜你來叫咯。Last time 這 gathering 是大 gathering 是10年的，是10年前。十年，如果做十年一道，本按呢按呢一道，按呢。可以啊，可以啊，啊，我真歡喜你會來咯。就就我 plan 啊，你講的時候我就 plan，我就 block 我的機票咗。啊，然後我共你知道嘛？這個咧，我就要 block 幾個 November。好好，攞刀吼。吼。 last minute 啊，本來我愛來早起的哈，boss 叫我做工啊。哎呦。哈。無法度。無法度，所以本是趕來。感謝感謝。人老人咧？ Manage to 俾係咪係咪感覺就站咩？真係感傷。啊，食個食飽咯。我直直共人講，我食飽咧，我食飽，食飽。特別我直直食，直直食，直直食。特別你食咩？逐項我食個了，啊，干焦 ice cream 無食。我嘛，我 ice cream 有食食四個 scoop。無食著 ice cream，出來個了有食著。了highlight 是你唱歌。哇！我好你一個係咧。欸，我共你，我共你食啊！我就隨，我毋知有人翕 video，隨 footage 嘛，你翕 video？我有翕淡薄，有有有。了了，你你來過邊個福建的 event 過啊嘛？啊。感覺就比個頂刀，特別咱們是食少有啦，10年一道。啊。你記得一條飛方位你冇？一道會共會較流熱哦。啊，一人吼？較濟人，閣流熱。我較 surprise 啦，翕 group photo 的時啊，按呢成功啊，攏 consider 拜五暝時攏話幸好 control 啦。我想講死啊，這50人未 control 咯，我70幾人完全 control，特別個會喎。歹做哦，實在歹做。哈，實在歹做。特別個會喎，佢會 control 喎。我隔了人個計，你講食久你知，人那邊講翕了，翕了，講 check 結個面咋？結好了，結結好食哦，結好食。對對，梗係古早味。哈，好食。個計軟呢，伊結計軟呢。食飽咧，硬硬食過，食兩地。啊，達頭一擺來安怎？感想？哇，計爽了，because 我看著腹肌。我就是。because 我看著咱古早時做彼个10年的時啊，我看著較爽爾嘛，嚇，了後這個如果做一道，我感覺講較爽爾，有通做啊，你可能去咧可能 event social 的 event 啊，因為我無想就頂到咱十年時是一暝一個 performance 就我啊，了一道好做我們香港啥一個 convention 的，你看著。夠夠靚呀，夠。啊，本來好嘅，啊，對。哦，你覺得呢個？計水啊！印象第一檔啥物？啥物？上第一檔係咩啊？啥物啊？哦，嗯，你唱歌咯，你唱歌，我無 expect 當你會唱歌的。欸，你唱歌了吼，我有淡薄流目有淡薄 emotional 咯。我本 emotional，我 already 就 emotional 了，because 我想著我媽，想著我爸，知哦。但我去到伊時，我伊伊的字是講啊，爸母出去趁食，拍拼趁食嘛。了我就看著我碼頭邊，我想著我爸，了了去到到對去大頂的時，我就去比較想看，伊整人，你看著整條路，甲了伊主紅主也就是等於咱橋條的嘛。了我看著啊，南西去我去去，你看著大人大邊哭知無？我看著我我講我真 emotional，袂 control 的聲去。人哋當我問伊講，伊講伊揣著，本來福建社呢，揣著我請我一條我的。真濟人揣著不可動的彼條歌。哦，所以講揣著，所以講伊感覺真 emotional 來聽伊講伊的意思。我做我喊我袂唱了。古靈之梳啊，古靈之梳。哈。 Then he tried to comfort me 啦。欸，現在行來不呢？吼，都無講真正遠。這條是啥物路啊？五條、六、四啊六啊，四條路。呢啲路唔知叫咩路嚟㗎？這條是四啊是六？這是六條路。六。嗱，我哋我哋我哋我嘅面。個琵琶唔是個龜苓膏。龜苓膏，龜苓膏。你愛食啥物？你愛食炒粿條、配 wine。炒粿條配糜糜。唔是配 wine。配糜，我配糜。我是菜尾配糜呢，我廚神啊。 You want 炒粿條配糜？You want red wine or white wine? I want champagne. Champagne with 炒粿條？You want some prawn, big big one? No. I want small one. 煮條煮大條。喲。 And then after this，等下人還去食炒粿條。啊，哎呦，炒粿條。我食條飯馬壽麵無開。馬壽麵？炒粿條馬壽麵啊？無開。我捌看過。青湖的咧？青湖的本是馬壽麵。嗯，閣有哦。茶會有。炒炒粿條本是馬壽麵，這三條路。哇！係啦，馬壽麵。布基。我激死我買無得大。你不得裝一個演唱會啊？看啥物？蔡依林。伊做一張了。三條。三條。三條你冇買無啊？無，你知唔是買無啦。炒粿條。你是炒粿條。 Send verification for SMS，你買單。哦。買 SMS 無需要咩問題？哦，system。名字啊咯。名字。欸，講那邊哦，我記住，因為我腹肚無沒有事，我食補濟丸。啊！我叫人女高比。因為我腹肚疼。是。啊哈哈！我病，我腹肚無好勢，你補濟丸哦。哈哈。謝謝女高比。啊？個比女個比。哦，啊，正會阿幹，我看未？正嘅爽下，得啦，我水。阿 John，你轉去嘅時咧，嗬，你感覺怎？In preparation for 按呢？我感覺這老做咯，actually 我本咧，我感覺就拜個咩 set up 較較 stressful 過，because everything already 做啊嘛，所以我感覺就 OK 咯。然後我真歡喜，我看到嗰啲人啊，規定啊，濟人啊，然後覺得佢成啊，成親啊，坦白，然後共人講話，共人講，所以我看一隻隻 warm hearted。嗯，你 favorite moment 是 from yesterday？ Group picture。哦，做咩事咧？唔知咧，濟人喎。我 always plan 啊，這這物件無 plan，特別阿咪有啲物件 plan，有啲物件無 plan 啊。特別我第一歡喜的就是，咱 group picture 你講人個只，嗰只快喎，個了，我想 after 拜個 recording 啊，吼，結束結束呢，我想講就死啊，個一直到，特別我覺得人來後尾來徛後尾，做下 backdrop 啊。然後我感覺到 OK 咯，我真係 record 到啊啊，這是我 favorite moment 咯。然後我真歡喜。伊有誒，actually 伊我看到伊有 tonic。 Tonic？ Tonic 還是 soda water 唔知咩？你沒有想叫一個吼？啊。 I think 是嗰個 coffee with 特別我買我 just 跟伊個 fizzy either tonic or the soda water 呢，carbonated water。I 看到我 delicate little tummy，唔知有時就會今日今日辦個實。So group photo，然後毛毛過過來嘛。嗯。你死咗。 Yeah. 頭 ditch your wedding。對對對。因為點聲 feel 到，你看就無無夠 time。I mean，我 feel the time is quite compact 咯，咁樣做唔就咁樣，叭叭叭叭叭 compress 掉。然後誒，but 對我嚟講是啱啱好啦，我就大一時候就了。對。 Because 我當然特別 conserve 翻 energy，但無留啊。我留特別較注意下，但我講未必買來者，我特別較冷會 rest 者。然後我別太做上這物件，一項一項一項啊，我會上大一，我叫上大一我就愛破病。So 我 pace myself a little bit better. So after 你三個八啊，去三個八點啊，嗬，我特別 rest 者。咪講啦，倒掉、笑掉、笑賺好嘢嘅。特別真歡喜啦！Actually 我 plan 我本來 plan 是要做寫一個 video during 咱嘅 dinner 嘅時嘅，你甲人甲人講，because 甲了就就遮濟人頭面嘛，特別無 time。咱 already like if 我 plan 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 我 run of show already 是 one thing lead to another，就我就想到到，佢主轉點聲，想到主轉點聲，所以我無無點聲就先去去甲人講話本咯。But anyway today 咱做。你就咩食狗啊？狗 actually 我無講食食濟本。啊，是。我無咩食食濟本啊，特別我有食啦，食沙爹，食啊，彼個咧 rojak，啊無咧，伊就好應菜哦，啊，啊，放光一個一個放光，我食零一工。你食垃圾？無。你垃圾好食。欸，有影？You sure？哦，OK。Somebody 共我講伊上個上個苦苦咧，講。Somebody 講。無啊。 Creamy 啊，creamy 是伊是伊是彼個垃圾嘛。伊是檳榔阿薩，伊面子較大。無，伊講伊伊伊是阿薩咧，伊講伊講娘娘垃圾就是阿薩垃圾，是對對對對，娘娘垃圾。Okay, I'm glad you said you like it. 我真係人講好食。 Okay. 我無食到，我無食。食過哦，但係我冇食。啊，我食伊炒粿角佮炒粿條。伊是較淡，特別伊味素，食伊個 smoky smoky 咧。Actually not bad 啦，for hotel 啊，but again，咱咱毋是講成啊，咱會 meet for food 嚇，咱是 just food is an excuse to 帶人做一來來做一 get together 嘛。So but not bad, not bad，我 quite quite happy。我會記得是真正濟，無運動啥，無久倒落去。啊，好開始。好笑的，那是。啊，那愈好咯，我唱歌的時候呢，我看到大人哭的時候，真感動。啊那，我看到伊呢，嗯嗯。我個我 process 真濟 favorite moment，我真濟好笑嘅物件。咩物件好笑咧？唔係講我。啊，真係有別人，你咪講你嘟對啊？哦。你咪講係人。唔係講人。你家己食還就知。唔要緊啊，知人，if you know you know 啦。我無聽到，啦，我聽 from another。哦，OK。啊。這叫達婆，伊所以嘛愛共食，伊嘛罵伊，伊嘛講，你手先舉無正經，然後伊就講，媽咪啊，啊怎你講按呢？然後就是伊閣講，嘛哪有人會罵家己囝按呢講話？所以就來食驚啥就是。幾个罵家囝的，這是暫時是幾個爾嘛？我感覺較趣味。大波 I guess especially 是應該是我知一句啊。啊。唔知我唔叫我無講撞啊！落去有幾隻人嚟了啊？有幾隻啦，當今啦，想欲知講你 reflection 你感想。我感想啊，我真歡喜咯，20年了過，咱舊地無，佢哋上一陣的人過咗。是，個驚嘅咧？顧驚新人，第舊的人顧有佇個。啊，你第舊人是我嘅。你是，你咁你是你啦。係咯，比我較舊的是傻烏人咁樣咯。啊，傻烏卡達布魯。誒，卡達布魯。卡達布魯伊無來，特別卡達布魯佢 stay in touch 卡達布魯啦，伊講伊有聽過的。一代一代落去，較歡喜爾咯。特別我無是時，我對那邊那個只是個講國華語個了，只是個 by default 就，我閣欲聽講講話，我不要聽啊，我毋知你講咩。閣欲閣欲聽講做官人講，我毋知你講咩，sorry。無啊，我啊你愛得講國語，還是講福建話？誒，我真歡喜你對來咯。嗯，我無真歡喜我去會對來，啊你一個人喎，佮咱老朋友來，我對我第真的朋友，佮咱第一朋友啦。哦呀。第真的朋友，第你敢講啊？啊，敢敢你敢講？你你物件會傷到人的，如果是叫人你你去得到足的。所以有的人啊，看到我內面哭咧，放大的，敢敢講喎，有意思的，我敢敢講了，你說，這是條危險，我嚇家去了。我哪哪？真的，嚇家去了，你放好時啊，上個落去啦，無？來哦，baby 哦。我特別我特別係穿咯，我叫啊。都是無講。 After 我感覺到上加。你講咱講白啦，咱講白，但是講咱是退休了對來大，我就無想咯。一禮拜去一個所在爾。這個你家己一人笑個記你，你家己看家己笑，家己你。啊，物件物件物件。 It's so cute. The stage collapse because all so overweight. I mean, none of the contestant was hurt. The winner can't be seen in this. The winner can't be seen in this photo. You know, 家。你都買我是熟了啦。 Good，我人食啊。裝咩你？哇！誒，genting 嘅啊，genting 誒炒嗯是雞腸飯啊。我都 bloated also a bit。哎呦，伊還講個料呢。如果如果佢咱是係咱邊度學見車咯？伊伊伊，敢若是加拿大店的啊？這個頭頭家頭家頭家。欸，我欲去哦，這間頭家咩咩咩咩？真英哦，真英啊伊。哦，真英係開咖啡店啦。哦，真英啊，梗係開咖啡店。都看到，特別看到 online 那邊，看啊看到是真人，so a bit also，哎會記追追是追追本艱苦啦，就你一個人一個。特別咱有擺。是咯是咯，佢就有擺咯，無擺就慘了。所以 someone 講啊，打啲頭。對，佚佗練 game 的哦，係你頭，一叫人猜我是追追，你特別 describe 人，欸，這袂擺本哦。了你 feeling 上怎咧感覺到？伊個好佚佗咯，好佚佗咯。嗯嗯，but I think 佚佗淡薄 games 啊，maybe 較較。 OK OK，不到有淡薄 activity 呢。啊，是咯，啊，較有個人會去較較時間淡薄啊。啊哈哈，淡薄歹勢，淡薄。歹勢歹勢，毋知會怎講。啊，主要 ice breaking 是叫人去看伊個，就就人的名，特別 maybe 人歹勢無去，去 check 揣人的名。啊，俾佢擺。哦。我真歡喜哦，你到底 make a trip 轉來檳城。你一人到底轉來吼，啊，攏去開對嗎？係去過 Canada、Sweden。是哦，有了。這隻，這隻，這隻。啲 memorable 的 moment 你唱歌。哦。愛老。真正感動。我老啊。真正感動。好佚佗啦，好佚佗啊。嗯，伊個 venue 本好啊。啊。啊，伊 venue。我 quite happy with it. Yeah. 是哦。伊又無講誠寒，閣閣伊伊有風有風，淡薄啊啲有特特別11月 usually 伊較冷淡薄啦，較無按呢熱。但是阮熱天。特別 indoor because I mean not indoor because 是 covered 了，我個無奈驚落雨咯，啊無落雨就解啊，人淡個了。係咯係咯係咯。呀。滑咗淡薄。淡薄啦。滑咗淡薄啦。 OK 啊，不是食大雨嘛，伊一個食大雨嘛。但 OK 啊，歡喜本啊，看到紅寶娘娘啦，啊，這個英國中的嘛，啊，對對對。哇，水仙白。好了，啊，來我 tonic water 來啊，tonic water 我係不多無事人，thank you thank you。把啲嚟了個。Hey, this is actually helping. 哎呀！你紅線塞行去喎？冇。我係紅線，特別搞我紅線講話。酷機，紅線，感謝你催我的好，我我咧，我咧，你其實係點知道的？啊！啊！落條妝。都無差異。 Oh my god！Sorry，紅線。喲，紅線個無影，我準備多做掉咩啊？來，你講一下你把你往來告訴啥物？巴黎往來是巴黎往來，巴黎往來毋是巴黎參往來。你做咩事講起來？哦，這下，這是巴黎往來啊！這是巴黎往來。嚇，你吹巴黎啊？你是是吹得無巴黎的嚇？我聽說做咩事無巴黎的？嚇！你甲，按照你你甲趙小講啊？你要趙小 try 嗎？你講 OK 啊？我講 OK 啊，你講 OK 啊，無啊，我 taste 袂到。不過來是 taste 袂到巴黎。巴黎是巴黎往來是一種的往來，毋是巴黎冰參往來。 Honestly, I'm like you. I wouldn't have guessed. 欸是咩？ I would have just thought it's barley. 你毋捌聽過巴黎往來咩 When ordering, I would have guessed. Yes, I would have thought that also. Yeah. Because it's under drinks is you. Because visually on the menu you don't see that it's like that. If you see this, then you will know it's barley 往來. But is this barley? 這是巴黎。 No, you know what I would have done? I would have looked for the barley. Where's the barley? 嗱，伊就是講你講這隻無著巴黎的味的。 I look like that, so I will still look for. 不要講巴黎水甘冰。 It's an honest mistake, honest mistake. 我哪有人賣巴黎水，巴黎往來水的？ Juice 啊 juice。 Very sweet. 無啦，人講往來往來爾，往來 juice。無 specifically fancy 就無巴黎往來，巴黎往來較貴的，你知哦？巴黎往來較貴的。巴黎往來較貴的，OK。巴黎往來食煮袂袂袂袂食。啊，袂加袂呃。袂嗯。啊哦，幾支蛋嚇，兩百兩來。巴黎往來一切一切呃。一個一個。哦，二塊。二塊，安尼哈，無相的。這個榴蓮糖 convince 我來，還是逼我來，毋知啊。逼你來。 But it's nice. I'm glad I came. Thank you. Because 這個我這我的巴黎往來，毋是我的 tonic。我我我 convince 特別伊人逼你。你就夾我的水行去咯。哦哦。我是 convincing 我無 force 嘛。你 lead the pack。我有這 suitcase 我擺，yes 有啊，樓頂。I mean 我擺厝，我買 bathroom。啊，這 typewriter 來，這 typewriter。我我我唔敢掂。你唔敢掂幾多啊？你掉晒 handbag 嘅呢？哦，你係歌嗬，你係歌。啊，來來。嗰隻淨係把啲 online 整呢是叫按怎 spell 咧？ BALI 唔是啊？巴黎 online。印尼的巴黎。你寫 B A I。啊，你唔是你錯啦。冇啊，啲歷史嘅。 Stir up the shit。哦。而家是 spell B A L Y。啊，BALI 啊。你想講福建話咧？我就福建話。哦。你這福建話伊加 R 讀呢？巴黎。巴黎。巴黎。對對對，兩個對。你翕個個 photo 啊？ OK。巴黎 online。 With Hokkien heart will soar forevermore, forevermore.